본 방송에서 제공하는 투자 정보는 투자 판단에 대한 조언입니다. 방송에서 제공하는 주식의 가치, 가격 상승 및 가격 하락에 대해서는 방송사에서 보장하지 않습니다. 안녕하세요. 고수익 작전 타임의 이수연입니다. 조금 전에 마감된 뉴욕 3대 지수는 혼조로 마감했습니다. 다우와 S&P 지수는 각각 0.3%, 0.09% 소폭 하락하면서 약보합권에서 거래를 마친 반면에 나스닥 지수가 홀로 상승 마감에 성공하면서 강보합권에서 거래를 마감했습니다. 또 국제유가가 수요 둔화 우려에 2% 넘게 급락하는 모습인데요. 이런 부분들 오늘자 우리 시장에는 어떤 영향 미칠지 함께 체크해 보도록 하고요. 이 모더나 주가가 호주에서 모더나 백신 사용을 승인했다는 소식에 17% 급등했습니다. 오늘 제약바이오 흐름도 잘 지켜보시길 바라겠습니다. 또 테슬라가 제프리스가 테슬라의 목표 주가를 $850로 상향 조정하면서 2% 넘게 올랐는데요. 최근에 우리 시장 2차전지 관련주들 강세가 대단했습니다. 이런 영향도 오늘 함께 미칠지 지켜보도록 하겠습니다. 자, 본격적으로 출발하기 전에 첫 번째 소식은 월가 트레이더 버니 씨와 함께하는 진짜 미국 주식 이야기로 출발해 보도록 하겠습니다. 38년 동안 월가에서 트레이딩 하셨다고 하는데요. 소개 영상 잠깐 만나보시죠. 네, 월가 트레이더 버니 씨가 소개해드리는 진짜 미국 주식 이야기. 오늘 소개해드릴 종목은 빌닷컴입니다. 이 중소기업의 백오피스 재무 운영을 자동화하는 클라우드 기반의 소프트웨어를 제공해주는 업체인데 우리나라에서는 찾아볼 수가 없는 빌닷컴에 대한 진짜 현지 이야기들 오늘 버니 씨가 소개해드릴 예정입니다. 끝까지 채널 고정 부탁드리겠고요. 본격적으로 주식 이야기 관련해서 나눠보기 전에 이 시장에 대한 영향들 먼저 체크해 보도록 하겠습니다. 현재 시장에 미치는 요인들 중에 가장 큰 영향을 주는 요인이 어떤 것일지 지금 바로 들어보시죠. Yes, I think there is right now. So one thing we want to think about, we've had a really great stock market rally this year, and I do believe the stock market rally is going to continue on through the end of the year. But we have to think about how this market has gone and which stocks have led the rally. So one thing that I look at and I pay attention to is stocks that advance versus stocks that decline. So we did a little analysis of the stocks that are advancing, okay, and I took a look at the NASDAQ 100, the top 100 stocks in NASDAQ, and I took a look at all those stocks that are going up. We took all that advancing volume, put it over here, and the stocks that are going down, we took all that declining volume and put it over here, and I subtracted the declining volume from the advancing volume. If the market's going higher, we should see more advancing volume than declining volume. And if we look at this chart that I have right here, oops, hang on. If we look at this chart that I have right here, we can see that the market has gone higher. This is the NASDAQ 100. And the advancing volume is bigger than the declining volume because the line on the bottom continues to go higher. Mm-hmm. But now let's go look at a larger percentage of the stock, larger amount of the stocks. Let's look at the NASDAQ composite. That's not just the top 100, but that's 2,500 stocks. Okay. And now what we can see is we have a couple of instances here on this chart where the NASDAQ composite's advancing volume was less than the declining volume. So you can see I put those arrows down where the line starts going down, where we got less advancing volume than declining volume. And on this last move up, that has become fairly significant. So what's going on is the NASDAQ 100 is pulling up the rest of the market. A healthy market needs everything to go up, not just the best stocks, because the best stocks can only go so far. Let's look at things in another way. Let's look at the advanced declines. Let's look at the new 52-week highs
versus the new 52-week lows. So if the stock's making a new 52-week high today, we'll note it. If the stock's making a new 52-week low today, we'll note it. If the market's rallying substantially, we should be making more new 52-week highs than 52-week lows. I've made a box over here at the last few weeks that shows that we are making more new 52-week highs versus 52-week lows in the NASDAQ 100. We're making anywhere between 5 and 20 new highs versus new lows per day for the last month. But now let's do the same thing we did with the NASDAQ composite. Let's look at what's going on here in the NASDAQ composite. Yes, still, the market's going higher, no doubt about it. But look at what's going on. We're now making more new 52-week lows than we're making new 52-week highs while we're on the top of the market. We need to make sure that the market cleanses itself a little bit, let's say, where, in other words, it becomes healthy again. It may take 3 weeks, it may take 6 weeks. The big stocks can still go higher, but we need the smaller stocks to become more healthy and start to stop making new lows. And I think that's a little bit right now of something that we need to watch. So my thought is for this summer, for the mid portion of the summer, we may chop around a little bit. We may even go down a little. But if we go down, that gives us the chance to buy more stocks at more attractive prices. Because I still believe that as we go through the rest of the year, because of our opinion on earnings strength, that we're going to be able to do better. Goldman Sachs put out a commentary in May that they believed that they had $500 billion of liquid assets that were going to go and be invested into the market before the end of the year. That's a fairly significant amount of money. So we've got that going on. We've got earnings growth going on. And we just need like the pause that refreshes for some of these smaller price stocks. So that's something I'm watching right now. 네, 정말 국내에서는 찾아보기 힘든 현지에서의 미국 상황들을 자세하게 짚어드렸습니다. 자, 이제부터는 최근에 상승세를 타고 있는 미국의 중소기업들 살펴보도록 할 텐데 오늘 소개해드릴 종목 바로 들어보시죠. Okay, so there is a company called Bill.com. It's about a 10-year-old company, but it came public at the end of 2019. It is a cloud software company. What it does is it automates the back office functions for companies, small to medium-sized companies. It does it through their accounts payable and accounts receivable. It uses artificial intelligence to do this. So it takes scans of invoices, okay, and payments that need to be made in bills and decides what the numbers are. It feeds it in and it learns because it keeps doing this and it automates your accounts payable and accounts receivable. Its goal is to cut your accounts payable time that you have to, like, you get all the bills in and you have a small to medium sized company, you have to pay out your bills. It wants to cut the processing time in half. It also wants to take your accounts receivable and be able to allow you to receive the monies that you're owed from other companies twice as fast as you're doing it manually. So it's a subscription-based company, so it's repeatable, but it's not very expensive. It's $39 a month, okay, but it's repeatable business. Well, $39 a month is great, but when you have growth that they are, they're already a $15 billion market capitalized company. So that's a fairly significant thing. They've had phenomenal growth and they've increased their customers from 70,000 last year and 30,000 the year before to over 100,000 this year. So they're really growing fast. I think it's a really interesting company.
네, 빌닷컴에 대해서 어떤 회사인지 짧게 소개 들어봤습니다. 그렇다면 지금부터 이 투자를 할 만한 기업인지 버니 씨의 포인트 오브 뷰로 한번 들어보도록 하겠습니다. Well, Jessica, I think this is a great stock to monitor. Okay, their IPO we talked about just started in 2019. Okay, there are only a few analysts that are following the stock. There's about six analysts. Goldman Sachs is one of the analysts, and they just started following the stock in June of this year. But there are several really astute large investors that have significant positions in this stock currently. So that's something we really, that's a positive for this stock. If we look at where this stock has gone since it came public, the stock's up 433%, okay? The NASDAQ since that same time is only up 46%. 46 is still great for 2 years, but 433%. This year alone, the stock's up 34% for the first 6 months of this year, while the NASDAQ stocks are up about 12.5%. So when I look at this company, I can see that this stock has done very well, and it's done very well lately. If I look at a comparison of Bill.com to the NASDAQ index, putting them both on the same chart, you can see the difference of how far Bill.com has gone relative to the NASDAQ. And the NASDAQ has done great, and stocks are at new highs. The blue line at the bottom of the chart is NASDAQ, and the black line is Bill.com. Now, if you jump one more, if I look at just this year, you can see in May of this year where Bill.com went down to where the NASDAQ is. So this chart right now just looks at performance of both the NASDAQ and Bill.com for this year's only. And we had a little bit of a decline in software stocks from late April to mid-May. And Bill.com went down a little bit, you can see. And that was an opportunity to buy because it's gone up significantly from there. So this is just a way to analyze and show how Bill.com has performed relative to the NASDAQ. 네, 나스닥이 12% 오르는 동안 빌닷컴은 무려 34%나 상승했다고 합니다. 그만큼 앞으로 더 성장성이 강한 종목이라고 볼 수가 있겠는데 그렇다면 언제 매수를 하면 좋을지 매수 시점과 매수가까지 한번 여쭤보도록 하겠습니다. Okay. So, like everything I ever think about, I want to put a stock into a portfolio that not only does well, but I want the market to do well. And I want the stock to do better than the market. So I've got an outperforming stock. So let's think about Bill.com in comparison to other cloud computing companies. So we'll take an exchange traded fund. They're called ETFs, okay? And that ETF, that fund, will own only cloud computing companies, okay? So if I look at the price of Bill.com, and I divide it by the price of SKYY, Sky, which is the cloud computing exchange traded fund, I'll see that for the course of this last period here, Bill.com has outperformed other cloud computing stocks. So that's great. But the red line is a 20-week moving average on a weekly chart. So you can see there are times when Bill.com comes back down to the cloud computing company's returns, okay? And it gives you a chance to be able to buy the stock. If we look at not only cloud computing companies, but software technology stocks. So we'll take an exchange traded fund that only owns software technology stocks. And we wanna do the same thing. We wanna look at how Bill.com has done relative to software technology stocks. And this chart shows the same thing. Bill.com continues to outperform other software technology stocks. So now let's think about it
from the perspective of the market as a whole. So let's look at it also from the NASDAQ. Okay, how is Bill.com doing versus the NASDAQ? And we can see here, the line continues to go higher. Bill.com has been outperforming the NASDAQ. This is a great thing where we've got Bill.com outperforming its competition and Bill.com outperforming the market in general. That's a stock we want to own. 네, 빌닷컴은 이 클라우드 서비스를 기반해서 회계사가 하는 일들을 도와주는 기업이다. 이런 설명들을 좀 들었고 그에 대해서 매수하기도 좋은 시점이라고 언급을 해주셨는데 이 AI의 기술로 인해서 앞으로 회계사들의 입지가 좁아질 것이다 라는 평가가 시장에서는 지배적입니다. 앞으로 이 빌닷컴이 어떤 성장성 가지고 있는지도 체크해 주시죠. I think Bill.com could grow to 10 times the size that it currently has right now. I think the space, the whole space, if we think about the space, it's a $30 billion total addressable market space. So that means the market that Bill.com operates in is $30 billion potentially. Well, their revenues this year are forecasted to be about $207 million. A year ago, they were $160 million. A year before that, they were 130. So their revenues are growing. In 2018, they were $68 million. So they're really growing. As a former CPA, okay, who audited companies and had to look at people's companies' accounts payable and accounts receivables, over 80% of small to medium-sized companies still issue manual paper checks as opposed to electronic payment. So this space has potential to grow a ton. There's so many efficiencies that Bill.com helps with, and it doesn't cost very much money. Then the second thing is, okay, so they have 100,000 customers, but they have 2.5 million people within their network. Because let's say you're a customer and you need to pay 10 different vendors, okay? Well, Bill.com has to set up with those 10 different vendors. So not only do they have you as a customer, but they have connections to those 10 different vendors. And the same thing for receivables. They have 2.5 million connections already. Now, the more you put in information into artificial intelligence, the better the artificial intelligence gets. Bill.com is so far ahead of everybody else in its space that I think it's going to continue to grow and not get caught by another company. So I think it's a tremendous opportunity. 네, 그렇다면 빌닷컴에 대한 투자 포인트도 안 들어볼 수 없겠죠? 지금 바로 들어볼게요. Cloud software companies go. It's got a great niche in the market. Okay, I think it outperforms its competition. Its total addressable market is so much bigger than it is already. And one thing we haven't talked about yet, the company still has not made money yet, but it's really close. I think they only lost about $20 million this year. And that's on a market capitalization of $15 billion. So as 2023 comes along, I think that company is going to be making a lot of money. And the thing about it is, when you have artificial intelligence, once you've built the base and then your revenues grow, it all goes to the bottom line. Your gross margins are great. So that's my summary on Bill.com. 네, 앞으로 빌닷컴은 더 좋아질 것이고 이제부터 영업이익이 날 것이라고 말씀해 주셨는데 앞으로도 기대 많이 해보도록 하겠고요. 또 돈나무 언니를 유명한 캐시우드의 아크 인베스트, 그중에 ETF에 편입된 종목이라고 합니다. 앞으로의 성장성도 기대해보면서 다른 중소기업 종목들 많은 기대 부탁드리겠습니다. 네, 이어지는 시간은 김민수의 작전 키워드 시간으로 넘어가 보도록 하겠습니다. 레몬리서치 김민수 대표와 함께합니다. 안녕하세요.
안녕하십니까? 네, 반갑습니다. 아, 이번 주에는 이 MSCI 편입, 지수 편입 종목들이 좀 있었죠. 어제 카카오뱅크가 이 지수 편입에 된다는 소식 때문에 또 굉장히 많은 강세를 보이기도 했는데 이번 주에 또 CPI 지수라든지 중국의 PPI 지수, 많은 경제 지표 일정들을 눈앞에 두고 있습니다. 이런 일정들을 함께 체크해 주실까요? 네, 일단 이번 주 오늘은 8월 10일 화요일은 크래프톤 상장되죠. 카카오뱅크의 흥행을 이을지 지켜봐야 될 것 같고요. 그 밖에 삼성중공업이 다시 거래가 재개됩니다. 그런데 어느 정도 리스크는 일단 좀 넘어갔다고 하더라도 이제 조선주의 전반적인 동향도 같이 지켜볼 필요가 있을 것 같고요. 그 밖에 오늘 SK바이오팜 CJ제일제당 실적 발표 눈에 띄고요. 8월 11일 수요일 날 같은 경우는 미국의 7월 CPI, 그래서 소비자 물가지수가 발표됐는데 이를 또 지난 고용지표에 강한 서프라이즈에 이어서 이번도 변화가 들어오게 되면 거의 테이퍼링이 가까이 들어온 게 아니냐라는 쪽으로 해석할 수가 있기 때문에 이 부분들 내용 확인해야 될 것 같고요. 게다가 또 10일이 지나다 보니까 11일까지의 수출 데이터 발표가 되겠죠. 여전히 7월 달에 이어서 좋은지도 체크할 필요가 있을 것 같고요. 또 MSCI 분기 리밸런싱이 있습니다. 그래서 지금 최근에 관련되는 뭐 에코프로라든가 또 여러 가지 회사들 편입 여부들이 또 눈여겨볼 수 있을 것 같고요. 그 밖에 또 삼성전자의 갤럭시 언팩 행사가 있죠. 그래서 폴더블 폰이 공개되고 이를 또 하반기 전략폰으로 삼는 만큼 변화가 이어지는지도 체크할 필요가 있을 것 같고요. 그 밖에 SK텔레콤, NC소프트, 넷마블, 게임 회사들 대거 실적을 발표합니다. 8월 12일 목요일 날은 한국의 옵션 만기일입니다. 그런 쪽에서 외국인들의 선물과 관련된 동향들 지켜볼 필요가 있을 것 같고요. 그 밖에 삼성화재 신세계, 펄어비스가 이날 목요일 날 실적을 발표를 하고요. 8월 13일 날 금요일 날 같은 경우는 또 중국의 주요한 지표들 많이 발표됩니다. 특히 산업 생산과 소매 판매, 이런 지표들이 발표되는데 지금 이제 중국을 바라보는 입장 쪽에서 한 단계 좀 떨어지고 있는 지표들의 동향을 중국이 앞으로 정부의 정책적인 변화가 어떻게 가할 것이며 그리고 생각보다 좀 견조한 지표들을 보여주는지 이런 복합적인 부분들로 체크를 해야 될 것 같고요. 그 밖에 미국의 8월 미시간대 소비자 심리지수, 소비지표죠. 그 밖에 또 한국에서는 실적 발표하는 삼성생명, 휠라홀딩스 하이트진로 확인해야 될 걸로 보여지고 있습니다. 네, 이번 주도 국내 굴지 기업들의 실적 발표가 예정되어 있고요. 중국과 미국을 통한 소비자 물가지수까지 체크해보시기 바라겠습니다. 그럼 첫 번째 작전 키워드 먼저 만나보시죠. 네, 오늘의 키워드는 은근히 강한 남북 경협주 투자 전략입니다. 이 남북 간의 통신 연락선 복원에 이어서 미국의 의회 조사국에서 바이든 행정부가 부분적인 대북 제재 완화 조치를 취하겠다라고 언급을 했습니다. 거기다가 어제는 중국에서 이 한미 연합 훈련을 중단하고 대북 제재를 완화하자 이런 표현을 내비치면서 어제 시장에서는 남북 경협주가 조금씩 더 상승하는 모습 보여줬는데요. 이런 부분들 어떻게 보십니까? 네, 요즘 시장에서 섹터와 종목들이 강한데 그래도 은근하게 티나지 않게 강한 섹터가 이 남북경협주 같습니다. 물론 말씀하셨듯이 여러 가지 이슈가 조금씩 호전되는 모습들은 나오고 있는데 네, 남북경협주를 얘기할 때 항상 또 얘기할 수밖에 없는 게 정치적인 논리들이고 분위기죠. 지금 또 대선이 다가오다 보니까 뭔가 여당 쪽에서는 성과를 좀 내야 되는 게 아니냐라는 시각 쪽에서 조금 빠르게 움직이다가 보니까 나오는 변화다라고 볼 수 있는데 하지만 지금 특히 뭐 대북 제재가 어느 정도 완화가 되지 않는 이상은 사업의 속도가 나가기가 참 힘든 현실이고요. 그런 쪽으로 봤을 때 어느 정도 어떤 남북 간의 관계가 계속 좋아지는지에 대한 추가 성과들 확인할 필요가 있는데 먼저 기대감 때문에 움직이다가 또 성과가 나오게 되면 차익 매물 나오고 혹시나 안 좋은 또 얘기가 나오게 되면 주가가 또 크게 흔들리는 현상을 봤을 때 지금 시점에서 남북경협주를 시장의 주도적인 섹터로 보면서 대응하기는 개인적으로는 힘들다라고 보여지고 있고요. 차라리 또 올라가기 전부터 관심이 없었다가 하시게 되면 지금 새롭게 관심 갖기는 좀 늦지 않았나 생각이 들고 있고요. 하지만 그중에서 따로 의류 쪽이라든가 또 농기계 관련된 섹터는 주목할 필요가 있을 것 같은데 실적의 기반으로 움직입니다. 대표적으로 농기계 쪽 TYM 또 대동 이런 종목들은 북미 쪽의 수출이 좋아지면서 나오는 변화와 함께
또 친환경 소형 트랙터 같은 경우도 앞으로 각광을 받겠죠. 이쪽에 대한 변화는 주의 깊게 보자 이렇게 말씀드리겠습니다. 네, 남북 경협주에 대해서는 주의 깊게 살펴보자라고 언급해 주셨고 또 시장이 안 좋을수록 더 상승하는 그런 섹터이기 때문에 여러분들도 눈여겨서 지켜보시기 바라겠습니다. 자, 전일 뉴욕 증시는 혼조세로 마감을 했고요. 기술주 중심의 나스닥만이 홀로 상승 마감에 성공을 했습니다. 어제 우리 시장도 마찬가지였는데 외국인과 기관이 하루 만에 팔자세로 돌아선 점이 조금 우리 시장에는 충격으로 다가왔습니다. 오늘자 우리 시장 어떻게 대응 작전 세워볼까요? 네, 오늘은 딱 하나 삼성전자의 동향과 함께 이어질 여러 가지 변화 눈여겨보셔야 될 것 같고요. 특히 이재용 부회장이 경영일선으로 복귀하면서 나올 수 있는 변화는 크게 삼성 관련된 쪽으로 봤을 때 비메모리 투자 확대 그리고 또 OLED 투자 확대 그리고 또 삼성바이오로직스 백신과 관련된 추가 수주 또 미국의 오스틴 공장을 비롯한 삼성 SDI 배터리 공장 건립 또 확정 또 전자부품 쪽에 하만 관련된 부분의 강화 뭐 얘기한 게 다네요. 네, 이런 쪽으로 계속 이야기가 될 수밖에 없기 때문에 결론은 중소형주 같습니다. 오히려 투자 확대와 함께 따라올 수 있는 대표적인 중소형주들 챙겨보시면서 그중에서도 비메모리와 OLED 관련된 쪽 체크해보셨으면 좋겠습니다. 네, 중소형주 언급해 주시면서 OLED와 비메모리 체크하자라고 말씀해 주셨습니다. 오늘자 시장 흐름도 지켜보시기 바라겠습니다. 지금까지 레몬리서치 김민수 대표와 함께했습니다. 고맙습니다. 감사합니다. 네, 이어지는 시간은 허반석의 작전 리포트 시간입니다. 증권가에 쏟아지는 리포트들 중에서 과연 어떤 리포트가 정말 빛나는 리포트일지 감별해 드리는 시간이죠. IR 분석에 신 허반석 전문위원과 함께합니다. 안녕하세요. 네, 안녕하세요. 네, 이번 주 반도체 업종에 대해서 설명해 드린다고 했는데 오늘 어떤 종목일지 바로 확인해 볼게요. 네, 오늘의 종목 리포트는 SK하이닉스입니다. SK하이닉스가 하반기에는 어떤 모멘텀 가지고 있는지 오늘 허반석의 체크리스트로 점검해 드린다고 하는데요. SK하이닉스 최근에 미국의 낸드에 대한 법인을 설립했다 이런 이슈가 있었죠. 게다가 인텔의 부사장을 CEO로 영입했다는 소식도 전해지고 있습니다. 앞으로 이 한국과 미국을 아울러서 어떤 모멘텀, 어떤 성장성 가지고 있는지 지금부터 자세한 분석 부탁드릴게요. 네, 앵커님께서 앞서서 중요한 포인트들을 하나하나 뉴스를 좀 꼽아주셨고요. 그 내용을 제외한 나머지 내용만 조금 추려서 말씀을 드려보도록 하겠습니다. 그간 전기장치 업종과 반도체 섹터를 살펴보면서 SK하이닉스는 많이 집중적으로 다루지 않았던 것 같습니다. 이미 삼성전자는 두 번 이상 다루었고요. 그리고 그 외에 뭐 전공정, 후공정, 그 외 장비 업체들까지도 조금씩 다루었었는데 오늘은 SK하이닉스를 한번 이렇게 허반석의 모멘텀 체크리스트에 대입을 해서 조금 더 살펴보도록 하겠습니다. SK하이닉스는 현대전자로 시작을 해서 하이닉스 반도체 그리고 SK하이닉스로 사명이 변경된 역사를 갖고 있지요. 주력 생산 제품으로는 D램 그리고 NAND 플래시 그리고 MCP라고 하는 통합 모듈 반도체까지도 생산을 하고 있는 모습입니다. 지난해 10월 인텔의 NAND 사업 부문 양수를 결정을 했고요. 이로써 세계 반도체 시장 점유율 D램 부문은 28% 이상, NAND 플래시는 11.7% 지난해 4분기 기준으로 시장 점유율이 이렇게 나타나 있습니다. 2분기 실적을 한번 좀 살펴본다라고 하면 2분기 실적 같은 경우에는 매출액이 10조 원 이상 달성을 했습니다. 매출액은 10조 3천억 원, 그리고 영업이익은 2조 6,900억 원인데요. 매출액은 전년 동기 대비 20% 이상 성장을 했고요. 직전 분기 대비로는 22% 성장을 했습니다. 영업이익은 2조 6,900억 원이 전년 동기 대비 38% 성장이고요. 직전 분기 대비로는 104% 성장입니다. 영업이익률로 따지면 26%까지 올라가는 부분인데 대체적으로 시장 기대치에 부합을 했고 이 상승 요인을 조금 더 살펴보면 서버용 D램 그리고 NAND 가격 상승폭이 예상치보다 조금 더 상승을 했다. 그리고 2분기 D램과 NAND 평균 판매 가격 상승도 약
8% 정도 올랐습니다. 전반적으로 출하량까지도 당초 예상했던 것을 뛰어넘으면서 2분기 실적이 매출액이 10조를 돌파하고 영업이익도 2조 6,900억을 돌파하고 영업이익률도 26%까지 상승하는 그러한 기록을 좀 가지고 나왔습니다. 그러면 3분기는 어떻게 될 것인가? 키움증권의 전망치를 먼저 살펴보면요. 매출액은 11조 7천억 원으로 직전 분기 대비 13%, 그리고 영업이익은 4조 원으로 직전 분기 대비 49% 성장이 전망되고 있습니다. 예상되고 있습니다. 그러면 유한타증권에서는 3분기를 어떻게 보고 있는가를 좀 살펴보면요. 유한타증권은 3분기를 12조 4천억 원, 직전 분기 대비 21%, 키움증권은 11조 7천억 원, 유한타증권은 12조 4천억 원의 3분기 매출액을 전망하고 있고요. 영업이익은 앞서서 키움증권은 4조 원이었는데 유한타증권은 영업이익을 4조 2,300억 원으로 직전 분기 대비 57%, 영업이익률은 2분기가 26%였으나 3분기에는 34%까지 올라갈 것이다. 대체적으로 키움증권과 유한타증권 모두 다 2분기보다 더 좋은 3분기를 전망하고 있습니다. 전망치의 주요 의견들을 살펴보면 결국 DRAM 출하량이 여기서 더 올라간다. 2분기보다 3분기가 더 올라가고 그리고 가격 역시도 2분기보다 3분기가 더 올라간다라고 전망이 나오고 있습니다. 주로 NAND와 ESSD, UFS 가격이 상승을 하고 앞서서도 2분기에도 ASP, 평균 판매 가격도 증가했지만 출하량도 예상을 웃돌았다라는 이야기가 나오고 있습니다. 3분기에도 출하량 역시 2분기 대비 17% 증가가 전망이 되면서 영업이익이 NAND와 DRAM 모두 다 흑자전환할 수 있다라는 이야기가 강하게 좀 나오고 있는 모습입니다. 이러한 것들을 전반적으로 살펴보았을 때 서버 수요가 회복이 강하게 좀 전망이 되고 있습니다. 그동안 좀 부진했죠. 클라우드와 엔터프라이즈 서버 모두 다 하이퍼스케일러라는 단어들을 반도체 업황 이야기를 할 때 누누이 강조해서 좀 드리고 있습니다. 하이퍼스케일러의 데이터 센터 완공 시기가 다다랐습니다. 완공이 되고 있습니다. 그러면 이제 그 안에 설비와 서버들을 채워 넣어야 할 텐데 그렇기 때문에 서버용 DRAM에 대한 구매량이 높아질 수 있다라는 전망에 기인해서 3분기 수요가 조금 더 좋을 것이다. 판매 가격도 좋고 출하량도 늘어날 것이다 라는 요인이 여기에 좀 있습니다. 연말로 갈수록 북미뿐만 아니라 중국 업체들의 경쟁적인 서버용 DRAM 구매가 확대될 것이다 라는 기대감이 이 SK하이닉스에는 모멘텀으로 좀 작용할 수 있다라는 부분으로 이해를 해보시면 좋을 것 같습니다. 재고 감소 시점과 재고 감소 속도를 조금 더 집중해서 반도체 업황을 볼 때는 보셔야 된다라는 말씀을 월요일 드렸습니다. 고객사의 재고 수준이 아직까지는 좀 높습니다. 그렇기 때문에 이제 앞으로 출하, 납품을 받게 될 단가에 대해서는 가격 인상에 대한 저항이 아직까지 좀 있는 모습입니다. 아직까지 우리는 쌓아놓은 재고가 있으니까 너무 비싼 가격으로 공급을 받지 않아도 버틸 만한 시간적 여유가 있다라는 전략이겠죠. 하지만 3분기 메모리 반도체 가격 협상 곧 될 것이다 라는 부분이고 그 가격 협상 플러스로 ASP가 올라가기는 하겠지만 얼마만큼 올라가게 될지는 앞으로 좀 지켜보아야 될 것 같습니다. 그럼에도 랜드 사업 부문 앞서서도 흑자전환 기대감 말씀을 드렸습니다. 랜드 반도체 가격 상승 그리고 원가 절감이 빠르게 이루어지고 있는 부분이기 때문에 수익성 개선은 누구나 다 할 것 없이 좋다라고 결론을 내리고 있는 모습이고요. 예상보다 가파르게 이 요인 때문에 영업이익률이 개선되고 있다는 점은 굉장히 고무적으로 바라볼 포인트입니다. 인텔의 랜드 사업 부문 인수 효과가 이제 앞으로 나오고 있는 그런 과정입니다. 5년 내에 매출액 3배의 성장이 전망되고 있는 부분이죠. 이 인텔의 랜드 사업 부문 인수로 인해서 세계 시장 점유율에서도 탑으로 달려나갈 수 있는 그런 모습입니다. 거기에서 경쟁력이
가격 경쟁력까지도 포함이 된다라고 한다면 올해 여지없이 좋아지는 그런 부분으로 좀 볼 수 있을 것 같고요. 그간 조금 부진했던 부분들은 반도체 쇼티지 문제로 인해서 IT 기기 쪽으로의 생산 차질이 있었고, 그러면 메모리 반도체 수요 공백도 여기서부터 촉발이 되었다라고 보면 좋을 것 같습니다. 이미 SK하이닉스 주가를 좀 살펴보면요. 이미 조정을 6개월간 받았습니다. 삼성전자도 마찬가지죠. 이러한 부분들은 이미 선 반영되었다라는 모습으로 좀 살펴보시면 어떨까라는 말씀을 드리고 싶고요. 그리고 또 한 가지로 허반석의 모멘텀 체크리스트를 통해서 추세선을 한번 그어본다면 이러한 추세선들이 하나하나 좀 그려질 수 있지 않을까라고 좀 살펴보고 있습니다. 조금 더 장기적으로 추세선을 그어본다면 이러한 모습까지도 조금 나올 수 있을 것 같은데요. 저점들을 한 번씩 이렇게 연결을 해본다라고 한다면 조금 어지럽게 나오고 있지만 가장 낮은 가격 쪽으로의 추세선을 그어본다면 이러한 모습들까지도 좀 나올 수 있을 것 같습니다. 아주 장기적으로 추세를 그어본다라고 한다면 이러한 추세가 좀 나올 수 있을 것 같은데요. 추세선들을 댁에서도 하나하나 연결해 볼 수 있을 것 같습니다. 그러면 이 추세선들의 바닥 라인들이 하나하나 조금 보이실 수 있는데 이 구간들이 이제는 바닥 라인이 아닐까라고 좀 판단을 해볼 수 있을 것 같습니다. 외인 수급이 일정치 않은 부분들은 선물 시장에 의해서 현물 시장이 조금 흔들리는 부분들을 좀 감안하셔서 살펴볼 필요가 있을 것 같고요. 반도체 업황 개선들이 조금 나오고 있고 특히 SK하이닉스는 영업이익률 개선에 어느 증권사든지 간에 이견이 조금 없는 모습입니다. 올해 매출액이 전년 대비 34%, 영업이익은 152%, 당기순이익은 102% 증가할 전망들이 좀 나오고 있습니다. 그리고 내년 영업이익과 당기순이익 개선에 있어서도 내년도는 매출액 21%, 영업이익은 38%, 당기순이익은 37%, 올해가 피크가 아니다라는 말씀들을 컨센서스 전망치를 통해서 좀 말씀을 드렸습니다. 다시 한번 반복해서 말씀을 드리면 장기 추세선상 이 추세 하단과 그렇게 괴리율이 크지 않다. 오히려 지금 조정 구간은 추세 하단과 조금 맞아떨어지는 부분들이 있지 않나라는 말씀을 좀 드리고 싶고요. 그리고 매출액과 영업이익은 올해가 피크가 아니고 내년까지도 플러스 양의 성장률을 보이고 있고 인텔의 랜드 사업 부문 인수로 인해서 5년 동안 앞으로 5년간 매출액이 배로 성장할 수 있다라는 부분 좀 살펴보시면 좋을 것 같습니다. 보유자분들도 앞으로 주가의 개선, 주가의 반등, 실적의 개선, 영업이익률 개선, 긍정적인 요인들만 조금 짚어지고 있는 모습입니다. 오히려 이 차트상 저위험 구간이 아닌 이 고가 영역에서 매수를 하셨던 분들이 굉장히 힘든 시간들을 좀 보내고 계신 모습입니다. 보유자분들도 긍정적인 단어들에 조금 힘을 내보시는 게 어떨까라는 말씀을 드리고 싶고요. 신규 보유하고 싶으신 분들도 좋을 기업으로 앞으로 좋아질 기업으로 SK하이닉스 좀 집중해서 보시면 좋을 것 같다라는 말씀을 좀 드리고 싶고요. 이런 말씀들을 종목 상담 방송을 통해서도 좀 드립니다. 누군가가 손절을 생각하고 있을 그 위치가 어떻게 본다면 누군가는 이제는 매수해도 좋겠다라는 위치로 보고 있는 그런 만큼 SK하이닉스 제가 보는 관점에서 현 구간에서는 매도할, 손절할 시기는 아니다라고 좀 살펴보도록 하겠습니다. 오늘 살펴본 리포트와 클립 영상들을 노란톡 오픈 채팅방에 공유해드리고 있으니까요. 함께 오셔서 이번 주는 반도체 업황, 업종, 이 시장에 대해서 함께 토의하셔도 좋을 것 같다라는 말씀드리면서 내일도 더 나은 리포트들을 가지고 올 수 있도록 저도 열심히 분석하고 내일 찾아뵙도록 하겠습니다. 네, 보유하신 분들과 신규 매수하실 분들에게 모두 희망적인 말씀을 해주신 것 같은데 지금은 아직 손절할 시기는 아니지만 그래도 앞으로 성장성을 생각해서 신규 매수도 좀 생각을 하시면 좋겠다 이렇게 말씀을 해드렸습니다. 그리고 문자 받는 사람 샵 0082번에 허반석이라고 전송해주시면 지금의 이 리포트 이야기들 다시 한번 업로드해드리고 있으니까요. 궁금하신 분들 이쪽으로 많이 참여 부탁드리겠습니다. 네, 위원님 고맙습니다. 감사합니다.
이어지는 시간은 이주현의 주유소 포트로 넘어가 보도록 하겠습니다. 저녁 8시에 방송되는 주유소 시간에서 이주현 전문위원이 구성하신 종목들 개장 전에 한번 살펴보는 시간이죠. 이주현 전문위원 만나볼게요. 안녕하세요. 네, 안녕하세요. 네, 반갑습니다. 주유소 운영 원칙 확인하고 가시죠. 이주현의 주유소 포트 운용 원칙입니다. 첫 번째로 바닥난 포트폴리오를 접수한 뒤 기존 종목들을 선전하고 전문가 추천주로 포트를 운용하게 됩니다. 전문가당 한 종목 추천을 원칙으로 하고 있고요. 이 최고 수익률 산정 기준은 종가로 하고 있습니다. 종목들 만나보시죠. 네, 이주현의 주유소 포트 첫 번째 장 모든 종목들 목표가와 목표 수익을 달성했습니다. 동신건설과 삼익 THK, CJ E&M은 목표 가격을 달성했고요. 서암 기계공업은 15%, YJM 게임즈는 16% 넘게 수익률 챙겨가면서 목표 수익률을 달성했습니다. 다음 장 보시죠. 네, 두 번째 장은 태경 BK가 어마어마한 수익률로 수익 목표 수익률을 달성했는데요. 32% 넘게 챙겨가면서 태경 BK 지금 이 포트에서는 가장 큰 상승률을 보여주고 있습니다. 현대코퍼레이션과 한라홀딩스가 약간 손실 보고 있지만 안랩과 광주 신세계가 플러스권에 들어와 있으면서 이 손실을 좀 만회해주는 모습입니다. 마지막 장 보시죠. 네, 마지막 장은 새롭게 편입된 종목이 있습니다. 8월 9일에 들어왔고요. 대용제약입니다. 아직까지 수익률은 0.8%대 손실 보고 있습니다. 네, 이렇게 종목들 살펴보고 돌아왔습니다. 저희가 오늘 개장 전에 특히 다뤄봐야 할 종목이 있다면 바로 삼성전자일 것 같은데 어제 이재용 부회장의 가석방이 결정이 됐습니다. 이 법무부에서는 경제를 위한 결정이었다고 하는데 이 그동안 총수 부재에 따라서 여러 가지 리스크가 발생하면서 삼성전자의 주가 상방이 좀 많이 조여왔습니다. 앞으로는 오너가 새롭게 이 리스크를 해결하면서 주가가 상승할 수 있을지 이 시장 투자자들이 많이 기대를 하고 있는데 오늘 주가 전망 좀 짚어주시죠. 네, 삼성전자 뭐 이재용 부회장께서 이제 뭐 가석방되는 부분들은 뭐 긍정적인 요인으로 생각을 할 수도 있다라고 생각은 드는데요. 사실 뭐 여러분들 다 알고 계시다시피 삼성이라는 이 기업 자체가 어떤 뭐 한 사람에 의해서 이렇게 좌지우지되고. 아니면 성과가 달라진다든지 이렇게 될 수 있는 규모의 기업이 아닙니다. 결국은 시스템적으로 지금 갖춰져 있고 그런 부분에서의 뭐 누구 한 명이 없다고 하더라도 잘 굴러갈 수 있는 그런 시스템이 갖춰져 있다라는 측면을 생각을 해봤을 때는 사실 이재용 부회장이 이제 가석방 된다고 해서 뭐 삼성이 갑자기 뭐 매출과 영업이익이 급격하게 증가한다든지 뭐 이런 부분은 없을 거예요. 다만 그동안에 이제 좀 진행해오던 사업들 중에서 미국에 이제 좀 크게 투자를 이번에 하기로 했었잖아요. 텍사스주에 이제 한 두 곳 그리고 애리조나주 근처 두 곳 그다음에 뭐 뉴욕 근처에 또 후보지가 이제 한 곳 정도 해서 이렇게 어느 곳에 이제 공장을 짓느냐 하는 그런 좀 결정이 되어야 되는 부분들이 있었는데 지금 뭐 그런 부분에서 어떤 그 용단을 내릴 수 있는 사람이 결국은 오너가 아닌가라는 부분을 생각해 봤을 때는 앞으로 미래에 이렇게 이제 삼성이 또 수익을 더 낼 수 있는 그런 부분들에 영향을 좀 미칠 수 있다라고 생각을 하는 게 맞는 것 같습니다. 그래서 이번에 아마 가석방 되고 나면 미국 투자권에 대한 결정이 좀 이뤄질 가능성이 상당히 높다라고 지금 이야기가 나오고 있는 부분이고요. 이렇게 이제 미국의 투자가 결정이 된다라고 하면 아무래도 장비주들 지금 뭐 최근에도 기대감에 상승을 하고 있는 종목들이 상당히 많은데 그런 부분들 재료 소멸로 보셔야 될 것 같습니다. 그래서 가석방 되는 날들은 그동안 이때까지 반도체 장비주들 이런 기대감에 상승했던 것들은 재료 소멸로 보시고 접근을 좀 자제하시는 게 좋겠고요. 뭐 그날 뭐 한 번 정도 시세 나올 수는 있겠지만 항상 여러분들이 생각하는 거 뭐 어떤 부분이 좋아지겠지가 아니라 이미 주가는 거기에 선반영되어 있다라는 겁니다. 그래서 이런 부분들 소재나 장비 쪽에서의
시세가 나오고 있던 그런 기대감의 시세가 나오고 있었던 종목들은 조심하자라고 말씀을 드려야 될 것 같고요. 한 가지 이제 또 문제점이 이제 뭐 언론 뉴스 기사들 보셨다시피 이제 취업 제한이 5년간 걸려 있습니다. 그래서 일선으로 복귀는 쉽지 않다라는 부분이 좀 전망이 좀 크게 되고 있다라는 부분이고요. 뭐 다시 말씀드리지만 뭐 그렇다고 하더라도 시스템적으로 전혀 문제가 없는 게 삼성이기 때문에 아마 뭐 집에서 이렇게 조금 지시를 내리시는 뭐 그런 거 되지 않을까요? 어쨌든 이런 큰 금액이 따르는 M&A라든지 그리고 미국 투자권들 뭐 이런 부분들에 대해서 속도를 충분히 더 낼 수 있겠다라는 생각은 드는 부분이 있고 이제 반도체 쪽 파운드리 시장 특히 지금 2030까지 글로벌 1위를 달성하겠다라는 목표치를 내놨던 부분이 있었는데 요거가 지금 사실 지금 TSMC에서 실적이 굉장히 좋게 나오고 그리고 점유율은 오히려 이제 격차가 더 벌어진 상황이거든요. 그래서 이 부분에 대한 뭐 새로운 플랜이 나온다든지 하는 그런 이야기들이 나온다고 하면 또다시 중소 반도체 관련주들에서의 뭐 모멘텀이 될 수 있는 그러니까 비메모리 반도체라든지 시스템 반도체 관련주들 좀 더 움직일 수 있는 그런 가능성은 열어놓고 보시면 좋을 것 같습니다. 어찌됐든 지금 꽤나 올랐던 종목들 위주로는 조금 제가 좀 전에 말씀드렸던 아이디어 측면에서 재료 소멸로 접근을 할 수 있는 부분들이 분명히 생길 수 있기 때문에 그런 부분들은 조금 조심하고 보시는 게 좋을 것 같고요. 일단 기술적으로 들어와서 삼성전자를 우리가 한번 살펴보면요. 저는 삼성전자 살 수 있는 시점이다라고 생각을 하고요. 사야 된다 이렇게 생각을 합니다. 물론 뭐 수익적인 측면에서는 삼성전자보다 더 좋은 종목들이 훨씬 많겠죠. 그러나 삼성전자를 그동안 이제 사고 싶어서 눈여겨보고 계셨던 분들이라면 제 생각에는 뭐 지금 시점에 홍역을 한번 해볼 수 있지 않겠나. 이게 물론 뭐 이재용 부회장의 가석방과 함께 연계가 되어서 그렇게 보기보다는 주가의 흐름적인 측면에서 한번 지켜볼 수 있는 부분이다라는 생각이 들어요. 이게 지금 보시는 것처럼 코로나19가 터지고 나서 그러니까 2020년도 3월부터 저점을 찍고 쭉 그동안 약 1년간 이제 상승을 해왔습니다. 한 10개월 정도가 되죠. 그러면 보통 상승한 기간만큼 기간 조정을 좀 거친다라고 했을 때 지금부터 저점 매수를 분할로 모아가는 전략이라고 하면 한 2개월 뒤에는 좀 좋은 흐름이 나올 수도 있지 않겠나라고 생각을 해볼 수 있을 것 같고요. 지금 현재 보시는 것처럼 이 하락 트렌드 안에 주가가 좀 갇혀있는 그런 형태입니다. 하지만 최근에 8월 초에 들어서 삼성전자 강하게 거래량이 들어오면서 추세 상단을 지금 돌파하기 위한 그런 흐름을 좀 보여주고 있다라고 볼 수 있겠고요. 우리가 이제 작년 12월부터 해서 이렇게 주가의 흐름을 보게 되면요. 좀 의미 있는 가격대 구간에서의 흐름이 있습니다. 이게 이제 제 생각에는 한 83,000원 83,000원 정도의 가격대다라고 좀 생각할 수 있을 것 같은데요. 딱 최근에 그 고점을 형성했던 구간과도 맞물립니다. 그래서 이 구간 위로 올라왔을 때 약 한 8개월간의 이 주가 흐름 속에서의 중심 가격대를 돌파한 그런 형태가 만들어질 가능성이 좀 높다라고 생각이 들고요. 단기적으로 지금 포인트를 한번 잡아본다고 하면 저점 구간에서 그러니까 78,000원에서 최근에 올라왔던 뭐 83,200원이나 300원 정도까지 이렇게 주가 흐름을 봤을 때 중심 가격이 한 81,700원 정도가 돼요. 그렇다면 뭐 요 정도 가격 부근에서는 충분히 분할로 매수를 접근해 볼 수 있지 않겠나. 음봉 뭐 이런 기술적 분석이 안 된다고 했을 때는 음봉 나올 때마다 조금씩 모아가는 전략 삼성전자 결코 뭐 나쁜 선택은 아니지 않겠나라는 생각이 들기 때문에 언제든지 삼성전자에 대해서 매수 문의를 주시는 분들께는 매수해보셔도 된다. 다만 분할로 내릴 때마다 오를 때가 아니라 내릴 때마다 담아두시면 되는 종목이다라고 이야기를 드리고 있기 때문에 그런 관점으로 한번 접근을 해보시고요.
어저께 이제 도지 형태의 캔들이 나왔습니다. 그래서 오늘은 시가가 어디서 형성되느냐 이런 부분에 따라서 주가가 상방으로 가느냐 하방으로 가느냐 좀 결정이 날 것 같고요. 뭐 이 가속방 이슈 때문에 주가가 다시 상승을 할지는 모르겠으나 일단 상승을 했으면 좋겠다라는 생각을 좀 가지고 있습니다. 그래야 지수도 좀 안정적으로 움직임이 나오지 않겠나라는 생각이 들고요. 8만 1000원 어저께 저점 구간 잡아줬는데요. 이 구간을 지지해주는 선에서의 뭐 상승 흐름, 추세 전환이 이뤄진다면 굉장히 좋은 흐름이 만들어질 가능성 높다. 지금 최근에 5월달 저점과 7월달 저점 이중바닥을 만들어 놓고 거래가 나왔다라는 부분에서 요 트렌드, 2월부터 이어져온 약한 하락 트렌드를 이번에는 잘하면 벗겨낼 가능성이 좀 상당히 높다라는 부분이고, 그렇다면 추세가 이제는 우상향으로 돌릴 가능성 상당히 높아진 시점이 아닌가라고 생각이 드니까요. 이런 부분 참고하셔서 투자를 진행하시길 바라겠습니다. 네, 차트 흐름과 현재 시점에 맞물려서 삼성전자가 이 추세 하락을 벗어날 수 있을지 오늘장 지켜보도록 하겠습니다. 오늘 말씀 고맙습니다. 네, 감사합니다. 네, 문자 받는 사람 샵 008-2번에 이주현이라고 보내주시면 더 자세한 정보들 실시간으로 얻어가실 수 있습니다. 네, 고수익 작전타임 1시간 동안 준비한 내용 여기까지고요. 저희는 잠시 뒤 순간포착 매매 시그널로 돌아오겠습니다. 고맙습니다. 본 방송에서 제공하는 투자 정보는 투자 판단에 대한 조언입니다. 방송에서 제공하는 주식의 가치, 가격 상승 및 가격 하락에 대해서는 방송사에서 보장하지 않습니다.